హాయ్ హలో ఎట్లున్నారు అందరూ? ఈరోజు మీకోసం అయితే ఒక చిన్న హోమ్ రెమెడీ తీసుకొచ్చాను. అదేమిటంటే పిల్లలు ఇప్పుడున్న వెదర్ వల్ల బాగా దగ్గడం అయితే చేస్తున్నారు కదా! అందుకోసం మనకు కావాల్సిన ఇంగ్రీడియంట్స్ ఒక చిన్న అల్లం ముక్క, ప్యూర్ తేనె తీసుకోవాలి. అల్లాన్ని అయితే పేస్ట్‌లా తయారు చేసుకోవాలి. పేస్ట్‌లా తయారు చేసుకొని ఆ అల్లంలో కొంచెం తేనె వేసుకోవాలి. తేనెని వేసుకొని బాగా మిక్స్ అయితే చేసుకోవాలి. మిక్స్ చేసుకొని మన బేబీస్‌కి అయితే ఒక స్పూన్‌లో వేసి ఇవ్వాలి. ఇలా ఇవ్వడం వల్ల వాళ్ళకు దగ్గు నుండి ఉపశమనం అయితే దొరుకుతుంది.